शायर का दिल बन के बरसती है बूंदे तुम पे किसी शायर का दिल बन के बरसती है बूंदे तुम पे नजारा उफ क्या होता है गुजरती है जब जुल्फों से दूर कहीं अब जाओ ना तुम सुन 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 बरसात की धुन सुन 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 बरसात की धुन दिल में यही एक गम रहता है साथ में কও दिल में यही एक गम रहता है साथ मेरे तू गम रहता है सुन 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 बरसात की धुन আমি কি কইছিলাম দুলাল ভাই তুমি খাইলা খাওয়ার অনুভূতি কও আমরা কার পকেট দেখাইছি আসসালামু আলাইকুম সোহেল ভাই আমরা খাওয়াইছেন কি উদ্দেশ্যে না খাওয়াইছে সবাই যাতে উদ্দেশ্য জানতে বলতো নাকি আমার লাগে দোয়া করবে আমার লাগে দিনের লাগে দোয়া করবে দোয়া তো করলাম তোরা দোয়া তো করলাম হাতে কই আদিয়া তো আইসা বসছি টিয়া পয়সা নাই লাগে